จักแม่นหยัง ยุงพู้น มาตอมแท้ๆ โอ้ย มาตอมหู บ่ ไฟพนันลุกแท้ๆ บาดนี้ โอ้ย พลิกแล้วพี่น้องเอ้ย มื้อนี้ มาถ้ำมาเหวมาภูมาอ่างมื้อนี้ มีแต่ยุงกับยุงพู้น หลานชายดังไฟยังบ่ติดอยู่เด้ ไล่ยุงไล่ยุงได้ มื้อนี้มาหาเห็ดก็เลยมาเซาฝนในถ้ำพี่น้องนี่ ฝนตกเลยพาเด็กมาเซาฝนซะก่อนได้ช่วงนี้ มาเซาฝนอยู่ในถ้ำภูบ้านอ่าง เรียกว่าถ้ำมันท่าตาเซอนั่นแหละนี่ ท่าลูกน้ำพุงบ้านอ่างเด้ มื้อนี้มาแลมาเข้ามาถ้ำก็เลยมาดังไฟ ฝนหากะเซาพี่น้อง ฝนหากะย่า เลยมาเซานั่นนี่ หาเห็ดได้ มื้อนี้มาหาเห็ดพู้น หาเห็ดได้เครื่องแยง มื้อนี้พาหลานชายมาเที่ยวถ้ำเที่ยวเหวได้ ถ้ำเหวภูบ้านอ่างเด้อนี่ หรือว่าท่าตาเซิน บางคนก็อาจสิบ่จักได้ท่าตาเซินอยู่ไส นี่แหละท่าตาเซินเนี่ยพี่น้องนี่ ไม้เปาะก็สับลาบ ไม้เปาะก็หลายแท้พู้น มีแต่พอดีเป็นลำไม้พลอย ไม้คันพลอยพี่น้อง พอดีได้ บ่ใหญ่บ่น้อย พอดีพอดี นี่ หลานชายกำลังดังไฟ โอ้ย ได้การจะหลานบาดนี่ คุณยุงมันได้หนีแน่ๆ เพิ่นนะ คุณยุงหนีแน่ๆ บาดนี่ ไหวแล้ว ยุงหลายแท้ๆ มื้อนี้มาถ้ำภูบ้านอ่างพี่น้อง มาดังไฟกันหิ้นกันยุงได้ ฝนหากะย่า หักน้ำยังหยับปับๆ อยู่ได้พู้น โอ้ มันมีถ้ำหน้าผาจะหลานเทิงไปแล้ว ยาม ครับ มีถ้ำหน้าผาได้เด้นี่ บ่ปีนขึ้นไปเบิ่งบ่ บ่พอแล้ว มันสิมืดลุงว่า มันมืดแล้วบ่ได้ มันมืด มันมืด ขึ้นบ่แล้วจ้านี่พู้น ถ้ำหน้าผาได้เด้นี่ โอ้โห ซั่วดังไฟแล้ว ยุง มีถ้ำหน้าผาได้เดี๋ยวนี้เสือ ยุงมาแล้ว ยุงหลายแท้ๆ โอ้ ยุงบ่หนีจักคนเด้บาดนี่เสือพู้น โอ้ย อาศัยควันไฟนี่แหละพี่น้องเอ้ย อาศัยควันไฟนี่ล่ะ มาป่ามาเขามื้อนี้มาหาเห็ด ให้พาหลานมาเข้าถ้ำมาทนฝนได้ มาลี้ยุงก็แม่นพี่น้องนี่ มาดังไฟอูดหินอูดยุงในถ้ำ ท่าตาเซินภูบ้านอ่างเนี่ย บางคนก็อาจสิ แต่บ้านอ่างเขาอาจสิบ่ฮู้ได้ว่าถ้ำตาเซินอยู่ใดนี่ หม่องใดเนาะ จรานเนาะ เพราะลุงเว้าได้ เหนือ บางคนก็สิบ่จักว่าท่าตาเซินอยู่ไส ท่าตาเซินมันมีถ้ำป่องพี่น้อง มีป่องลงมาแล้วก็เลี้ยวซ้ายลงมาก็แม่นแล้ว อันมีได้ปีหน้าลงมาในจราน มีพระองค์หนึ่งใหม่ๆ เด้ บ่ จักไผมาตั้งไว้ แล้วมาเมื่อวานบ่เห็นได้พระน่ะ บ่ พระดินดอก ในถ้ำนี่ล่ะ มาเมื่อวานบ่เห็นได้พระ เบิ่งคล้ายๆ คือพระเฮ็ดใหม่ๆ นี่แหละ แล้วมาใหม่บ่เห็น ลงมาอัน หาหน่อไม้นี่แหละ ก็เลยเห็น สมัยนั้นได้ หลายปีได้ละ พุ้นละ ประมาณ 15 ปีหรือ 20 ปีให้หลังพุ้นละ เห็นพระในถ้ำ พระดินองค์หนึ่ง แล้วก็บ่เห็นเลยได้ เหลือแต่ตำนานพระในถ้ำนี่นะ มาหาหน่อไม้ได้เห็น เห็นอันพระตั้งเขาเมาอยู่ในพระนี่ก็ได้ อู้ย ไผได้เอาพระมาตั้งวะ สงสัยเพิ่นสิอัน นอสรณีละยุงพี่น้องบ้านนี่ ไผลืมควันแล้วว่าง่าย คุณยุงกับเพิ่นสินอสรณีละ หลานชายดังไฟลืมควันแล้ว มื้อนี้มาภูเขาภูบ้านอ่าง หรือว่าท่าตาเซิน มื้อนี้อาศัยไฟนี่แล้ว ลืมควันแล้ว บัดนี้ผู้ข้าก็ควันคือเดียวบาดนี้ ยุงกับควัน อันคนกับควันนำกันบาดนี้ เขาบ่เฮ็ดปานนี้บ่ได้ มันยุงพี่น้อง ยุง มาภูมาผานี่จำเป็นต้องได้ดังไฟได้ถ้ำได้ นี่ หากบ่ลามไปใส่ดอกอยู่ในถ้ำนี่ มื้อนี้มาหน้าฝน ฝนตกพี่น้อง มาฝนตกนี่บ่มีลามเด้ แม่นมาหน้าแล้งเป็นตาย้านนี่มันสิลาม มันได้หมดเด้ อันนี้บ่ต้องย้านมันลามนะถ้ำอันนี้ เพราะย่างออกไปนี่ก็ชุ่มชื้นหมด ฝนตกพี่น้อง ฝนหากะย่า หม่องนี้นี่มีแต่ไม้เปาะและสับลาบ โอ้ มีน้อยมีใหญ่เด้นี่ อยู่หน้าถ้ำท่าตาเซิน ภูมะนาง ตำบลนาตาล อำเภอเต่างอย มื้อนี้มากับบ่าวหล่อ เสียงยะ เสียงยามเด้ อันบ่าวเพิ่นจะมีเสน่ห์ อันเครือเขาหลงพี่น้องนี่ นี่นะบ่าวยาม เพิ่นมีเครือเขาหลง